అందరికీ ప్రైజ్ ది లార్డ్. ఈరోజు మరొక కీబోర్డ్ గురించి తెలుసుకుందాం. గత క్లాస్లలో i500 కీబోర్డ్ గురించి మీకు వివరించాను. i500 కీబోర్డ్ రివ్యూ గురించి, i500 కీబోర్డ్ వాయిసెస్ గురించి, i500 కీబోర్డ్ స్టైల్స్ గురించి, సాంగ్స్ గురించి గత క్లాస్లలో కీబోర్డ్లో వివరించాను. చూడని వారంటే చూసి ఆ యొక్క కీబోర్డ్లో మీరు నేర్చుకోవాలని ఆశిస్తూ ఉంటున్నాను. చాలామంది i455 కీబోర్డ్ గురించి మరి రివ్యూ చేయమని అడిగారు. కాబట్టి ఆ యొక్క బోర్డును నేను తీసుకొని దాన్ని మరి మీకు రివ్యూ చేయడానికి ఈరోజు మీ ముందుకు వస్తూ ఉంటున్నాను. ఈ యొక్క 455 కీబోర్డ్ కూడా సేమ్ i500 లాగానే ఉంటుంది, కానీ కొంచెం వాయిసెస్ i500లో కొంచెం స్టైలిష్గా అడ్వాన్స్డ్గా ఉంటాయి, దీంట్లో కొంచెం నార్మల్గా ఉంటాయి. దీనిలో వాయిస్ కూడా కొంచెం తక్కువ ఉంటుంది, దాంట్లో బాగుంటుంది. ఆ విధంగా ఈ యొక్క కీబోర్డ్ వాడుతున్న వారు ఇందులో ఏ బటన్స్ ఏ విధంగా వాడుకోవాలో ఒకసారి మనం చూసుకుందాం. ఈ యొక్క i455 కీబోర్డ్ చూసుకున్నట్టయితే తాల్, తబలా, తాన్పురా చాలా బాగుంటాయి. ఇందులో స్టైల్స్ కూడా ఇండియన్ స్టైల్స్ బాగుంటాయి, వాయిసెస్ కూడా బాగుంటాయి. అదేవిధంగా సాంగ్స్ కూడా చాలా మెలోడీగా ఉంటాయి ఇందులో కీబోర్డుకి సంబంధించింది. ఈ విధంగా మనం ఈ యొక్క కీబోర్డు చూసినట్లయితే 2 సైడ్స్ మనకి సౌండ్ బాక్సెస్ వస్తాయి. లెఫ్ట్ సైడ్ మనకి వాల్యూమ్ బటన్ ఉంటుంది, దాని పక్కన మనకి పవర్ ఆన్ ఆఫ్ బటన్ ఉంటుంది. తర్వాత దాని పక్కన మనకి హజైన్ 2 నాబ్స్ ఉంటాయి అన్నమాట. వాటిని మనము తాన్పురలో తాళ్ళు ఎక్కువ తక్కువ చేసుకోవడానికి, కంపోజ్ చేసుకోవడానికి, ట్రాన్స్పోజ్ చేసుకోవడానికి, కట్ ఆఫ్, రివర్బు, అటాక్, కోరస్, రిలీజెస్ చేసుకోవడానికి ఒక లెఫ్ట్ 2 వాల్యూమ్ బటన్స్ని యూజ్ చేసుకుంటాము. దాని తర్వాత ఇక్కడ వచ్చేసి మనకి వైట్ బటన్స్ 5 ఉంటాయి, 6 ఉంటాయి. అకంప్ ఆన్ చేసుకుంటే మనకి లెఫ్ట్ సైడ్ వాయిస్ స్ప్లిట్ అవుతుంది అన్నమాట. ఈ విధంగా మామూలుగా మనం గ్రాండ్ పియానో అంటే పియానోనే వస్తుంది కార్డ్ వేసుకునేటప్పుడు. లేదు మనం అకంప్లో మనం వేరే వాయిస్ పెట్టుకున్నాం అనుకోండి, ఆ విధంగా మనకి స్ట్రింగ్స్ అనేది వస్తుంది. అకంప్ ఆన్ చేసుకొని మనము సింథటిక్ స్టార్ట్ నొక్కినామంటే మనకి స్టైల్ ఏది ఉంటే ఆ స్టైల్ మనం ఒక కార్డు నొక్కి పట్టుకుంటే ఆ విధంగా మనకి స్టార్టింగ్లో ఉండే స్టైల్ ప్లే అయిపోతుంది ఆటోమేటిక్గా. అకంప్ ఆన్ చేసి ఇంట్రో ఆన్ చేసుకొని మనము ఈ విధంగా సింథటిక్ స్టార్ట్ చేసామనుకోండి, ఏదైనా కార్డు మనం నొక్కి పట్టుకుంటే ఆ విధంగా ఇంట్రడక్షన్తో పాటు స్టైల్ కూడా ప్లే అవుతుంది. మనము ఆ స్టైల్స్ని మనము సాంగ్స్కి తగ్గట్టు 4/4 బీటా, 3/4 బీటా, ఆ విధంగా 6/8 బీటా మనము ప్లే చేసుకునే సాంగ్ని బట్టి ఆ యొక్క స్టైల్ వాల్యూమ్ పెట్టుకొని అకంప్ ఆన్ చేసుకొని ఇంట్రడక్షన్ ఆన్ చేసుకొని సింథటిక్ స్టార్ట్ చేసుకొని సి మేజర్లో ఉందా, డి మేజర్లో ఉందా, ఈ మేజర్లో ఉందా, ఎఫ్ మేజర్లో ఉందా ఆ కార్డుని మనం ప్లే చేసినట్లయితే మనకి ఆ యొక్క మరి స్టైల్ అనేది ప్లే అవుతుంది. తర్వాత రైట్ సైడ్ మనము సాంగ్ ప్లే చేసుకోవచ్చు, ఈ మెలోడీ సాంగ్స్ని. ఆ విధంగా మనకి బటన్స్ యూజ్ అవుతాయి. అకంప్, ఇంట్రడక్షన్, ఇది క్లిక్ చేస్తే ఇంట్రో ఎండింగ్ అవుతుంది. ఇదేమో మెయిన్ స్టైల్ మార్చుకోవడానికి మధ్యలో మెయిన్ ఆటోఫిల్ అని ఉంటుంది. దీన్ని ఒకసారి ప్రెస్ చేస్తే అట్లా స్టైల్ మనకి మారుతూ ఉంటుంది. మళ్ళీ ఇదే క్లిక్ చేస్తే మళ్ళీ వేరే స్టైల్ వస్తుంది. ఆ విధంగా మెయిన్ ఆటోఫిల్ అనేది ఉంటుంది. సింథటిక్ స్టాప్ చేస్తే స్టాప్ అయిపోతుంది. సింథటిక్ స్టార్ట్ అంటే మనకి ఇక్కడ బటన్ క్లిక్ చేసినప్పుడు స్టార్ట్ అవుతుంది. ఆ విధంగా ఒక 6 బటన్స్ని బట్టి మనము స్టైల్స్ ప్లే చేయడానికి యూజ్ చేస్తామన్నమాట. ఈ అకంప్ ఆన్ చేసేదేమో కార్డ్ ప్లే చేసుకోవడానికి. ఈ విధంగా మనము కార్డ్ ప్లే చేసుకోవడానికి అకంప్ ఆన్ చేస్తాము. నెక్స్ట్ వన్ వచ్చేసి మనము ఇక్కడ మనము సాంగ్ ప్లే ఇందులో వచ్చేసి మనకి తాల్లో మనకి ఏది కావాలో దాన్ని మనం ఆఫ్ చేసుకోవడానికి, ఆన్ చేసుకోవడానికి యొక్క బటన్స్ యూజ్ అవుతాయి. తాల్ 1, తాన్పురా 3, తాన్పురా 4 ఆ విధంగా మనం ప్లే చేసుకునేటప్పుడు ఏదైనా ఆన్ ఆఫ్ చేసుకోవచ్చు. డ్రమ్స్ కావాలంటే డ్రమ్స్, కార్డు కావాలంటే కార్డు, ప్యాడ్ కావాలంటే ప్యాడు ఆన్ ఆఫ్ చేసుకుంటే మనకి ఈ బటన్ నొక్కినప్పుడు ఆన్ ఆఫ్ అవుతాయి. ఇక్కడ వచ్చేసి పోర్టబుల్ ఉంటుంది. సపోజ్ ఇప్పుడు నేను స్ట్రింగ్స్లో ఉన్నాను,
ఇక్కడ క్లిక్ చేస్తే పోర్టబుల్ గ్రాండ్ పియానో డైరెక్ట్ పియానోకి వెళ్ళిపోతుంది. ఏ వాయిస్లో ఉన్నా సరే మనకి ఇది క్లిక్ చేస్తే మనం వేరే వాయిస్ మారిపోతుంది అనమాట. స్ట్రింగ్స్లో ఉంది, మనం ఇది క్లిక్ చేసామని పియానోకి వెళ్ళిపోతుంది. ఆ విధంగా పియానోకి వెళ్ళిపోవడానికి పోర్టబుల్ గ్రాండ్ అని ఉంటుంది ఇక్కడ, ఇందులోకి వెళ్ళిపోతాం. నెక్స్ట్ వన్ వచ్చేసి ఇక్కడ స్ప్లిట్ వాయిస్ అనేది ఉంటుంది. ఇక్కడ మనకి వేరే వాయిస్ రావాలి, ఇక్కడ వేరే వాయిస్ రావాలనుకోండి. స్ప్లిట్ వాయిస్ని మనం ప్లేస్ చేసుకుంటే ఆ విధంగా వాయిస్ అనేది సపరేట్ అయిపోతుంది. ఫస్ట్ 2 యాక్టివ్స్ కార్డ్కి సపరేట్ అవుతుంది. 3, 4, 5 మనం ఏ వాయిస్ పెట్టుకుంటే ఆ వాయిస్ వస్తుంది అనమాట. డ్యూయల్ వాయిస్ వచ్చేసి మనకి వాయిస్ 2 టైమ్స్ లాగా వస్తుంది. డి వాయిస్ బ్యాక్గ్రౌండ్ ఏది పెట్టుకుంటామో ఆ వాయిస్ వస్తుంది. ఇది ఆఫ్ చేసామనుకోండి ఓన్లీ పియానో వస్తుంది. డ్యూయల్ వాయిస్ ఆన్ చేసుకుంటే ఆ డ్యూయల్ వాయిస్ మనం ఏది పెట్టుకున్నామో బ్యాక్గ్రౌండ్లో ఆ యొక్క వాయిస్ పియానోతో పాటు వస్తుంది. ఆ విధంగా డ్యూయల్ వాయిస్ని మనం సెట్ చేసుకోవచ్చు. హార్మోని ఆర్పిజి కూడా మనకి కావాలంటే సెట్ చేసుకోవచ్చు. ఇక్కడ వచ్చేసి మనకి డెమో బటన్ ఉంటుంది. ఇందులో ఉండే డెమో మనకి ప్లే అవుతూ ఉంటుంది. లెసన్ వచ్చేసి మనకి లెసన్ ప్లే అవుతూ ఉంటుంది. ఆ విధంగా రికార్డు కావాలనుకుంటే రికార్డు కూడా చేసుకోవచ్చు. థర్డ్ బటన్. ఫోర్త్ బటన్ వచ్చేసి మెట్రోనామ్. టెంపో మనకి ఎంతలో ఉంది దాన్ని టెంపో క్లిక్ చేసి 100 కావాలా 90 కావాలా దాన్ని బట్టి తగ్గించుకోవచ్చు. సారీగా 70 కావాలంటే 70, 90 కావాలంటే 90 అట్లా తగ్గించుకొని ప్రాక్టీస్ చేసుకోవచ్చు. సారీ సారీ ఆ విధంగా మీరు సరళి స్వరాలు, జంట స్వరాలు, అలంకారాలు ప్రాక్టీస్ చేసుకోవడానికి మెట్రోనోమ్ అనేది యూజ్ అవుతుంది. ఇక్కడ టెంపో మనం ఎక్కువ తక్కువ చేసుకోవచ్చు. ఇక్కడ మీరు క్లిక్ చేస్తే మీకు 80 కావాలా 90 కావాలా 100 కావాలా ప్లస్ సింబల్ చేయొచ్చు. లేదంటే ఇక్కడ బటన్ క్లిక్ చేసుకుంటే డైరెక్ట్ వాల్యూమ్ ఇంక్రీజ్ డిక్రీజ్ చేసుకోవచ్చు అన్నమాట టెంపోది. ఆ విధంగా మీరు టెంపోని మనం మెట్రోనోమ్ ద్వారా ప్రాక్టీస్ చేసుకోవచ్చు. రైట్ సైడ్ వచ్చేసి మనకి 4 బటన్స్ ఉంటాయి. ఇది వచ్చేసి తబలా తాన్పుర. ఇది క్లిక్ చేసి ఇది క్లిక్ చేసాను అనుకోండి మనకి తాన్పుర అనేది ప్లే అవుతుంది. నెక్స్ట్ వన్ వచ్చేసి సాంగ్ అనమాట. ఇది ఆఫ్ చేసి బటన్ క్లిక్ చేస్తే సాంగ్. ఆ విధంగా మనకి ఇక్కడ వచ్చిన సాంగ్స్లో ఏది కావాలంటే అది ప్లే చేసుకోవచ్చు. నెక్స్ట్ వన్ వచ్చేసి మనకి ఇక్కడ బ్యాంకింగ్ అని ఉంటుంది. బ్యాంకింగ్లో 4 ఉంటాయి. ఒకటో బ్యాంక్లో 4 ఉంటాయి, రెండో బ్యాంక్లో 4, అట్లా 32 వాయిసెస్ మీరు సేవ్ చేసుకోవచ్చు. బ్యాంకింగ్లో మీరు స్టైల్స్ సేవ్ చేసుకోవద్దు, ఓన్లీ వాయిసెస్ మాత్రమే సేవ్ చేసుకోవాలి. స్టైల్స్ సేవ్ చేసుకుంటే ఏమవుతుందంటే ఆ స్టైల్ ఆ వాయిస్కి మాత్రమే పనిచేస్తుంది. మళ్ళీ వాయిస్ మారిపోతే స్టైల్ మారిపోతుంది. కాబట్టి బ్యాంకులలో ఓన్లీ వాయిసెస్ మాత్రమే సేవ్ చేసుకోవాలి. ఇప్పుడు ఫస్ట్ క్లిక్ చేశాను అనుకోండి వాయిస్, ఇది వచ్చేసి 87 చాంబర్ అనేది. ఈ విధంగా మనకి స్టైల్ వాయిసెస్ మార్చుకోవచ్చు.
బ్యాంకింగ్లోకి వెళ్ళి ఇక్కడ మనం ఇది క్లిక్ చేసినామంటే 1 2 3 4 8 బ్యాంకింగ్స్ ఇక్కడ వస్తాయి. బ్యాంక్ 2లో వాయిస్ వచ్చేసి స్వీట్ ఫ్లూట్ 160. ఇది వచ్చేసి సితార్. ఈ విధంగా మీరు బ్యాంకింగ్లో వాయిసెస్ సేవ్ చేసుకున్నట్టయితే ఏ వాయిస్ కావాలంటే ఆ వాయిస్ మనం సెలెక్ట్ చేసుకొని ప్లే చేయొచ్చు. ఇక్కడ వచ్చేసి ఫంక్షన్ బటన్ ఉంటుంది. మీకు ఏదైనా వాల్యూమ్ ప్లే చేసేటప్పుడు తక్కువ అనిపిస్తే ఫంక్షన్ బటన్లోకి వెళ్ళి వాల్యూమ్లోకి వెళ్ళి ఇక్కడ కేటగిరీ బటన్ ఉంటుంది. అది క్లిక్ చేసి వాల్యూమ్లోకి వెళ్ళి 127 వరకు పెంచుకోవచ్చు. 127 120 ఉంది. ఈ విధంగా వాల్యూమ్ని పెంచుకోవచ్చు. వాల్యూమ్లో కాకుండా ఇంకా మిగతా సెట్టింగ్స్ కూడా చేసుకుంటే ఈ యొక్క వాయిస్ అనేది మెలోడీగా మారుతుంది. రివర్బ్ కానీ, కోరస్ కానీ, అటాక్ కానీ, రిలీజ్ కానీ, కట్ ఆఫ్ కానీ, రేషియో కానీ పెంచుకుంటే, డ్యూయల్ వాయిస్ కానీ మార్చుకుంటే ఆ విధంగా మీకు వాయిస్ అనేది మాడిఫై చేసుకోవచ్చు అనమాట. అది మీకు నెక్స్ట్ వీడియోలో చెప్తాను. ఈ వీడియోలో ఓన్లీ మీకు ఏ బటన్స్ ఏ విధంగా యూజ్ చేసుకోవాలని చెప్తా ఉంటున్నాను. ఆ విధంగా స్టైల్స్ వచ్చేసి స్టైల్ బటన్ క్లిక్ చేస్తే సేమ్ ఇక్కడ కంప్ ఆన్ చేసుకొని సింథటిక్ స్టార్ట్ చేసి కార్డ్ ఇచ్చారనుకోండి, కావాలంటే మీరు టెంపో ఎక్కువ తక్కువ తెచ్చుకోవచ్చు. విధంగా ఇప్పుడు వాయించిన స్టైల్ నెంబర్ 13 ఫాస్ట్ సాంగ్స్కి యూజ్ అవుతుంది. స్లో సాంగ్స్కి వచ్చేసి భజన్ 2, బోలీ 2 అది యూజ్ అవుతుంది. బోలీ 1 స్లో సాంగ్స్కి, ఇది భజన్ 1, బోలీ 2. దీన్ని టెంపో తగ్గించుకోవచ్చు. ఈ విధంగా స్లో సాంగ్స్కి యూజ్ అవుతుంది. బోలీ 3, ఆ విధంగా మీరు బోలీ 1, బోలీ 2, బోలీ 3 ఇండియన్ స్టైల్స్ని యూజ్ చేసుకోవచ్చు. స్టైల్ బటన్ నొక్కి వాయిస్ బటన్ నొక్కి వాయిసెస్ చేంజ్ చేసుకుంటాము. ఇక్కడ వచ్చేసి మనకి పియానో వాయిస్ నెంబర్ 20, ఆ విధంగా మీకు అకార్డియన్ కావాలంటే 53, 86 స్ట్రింగ్స్. దీనికి డ్యూయల్ వాయిస్ పెట్టుకుంటే ఇంకా బాగా వస్తుంది. ఆ విధంగా మీరు ప్రతి దానికి డ్యూయల్ వాయిస్ స్ప్లిట్ అనేది అరేంజ్ చేసుకోవచ్చు. ఈ విధంగా మీరు తాన్పురం మనకి ఎక్కువ యూజ్ అవుతుంది, కానీ సాంగ్ కూడా యూజ్ అవుతుంది. స్టైల్ వాయిసెస్ మీరు పెట్టుకొని ప్లే చేసేయచ్చు. ఇక్కడ వచ్చేసి సేమ్ ఏ వాయిస్లో ఉన్నా సరే మీరు పియానోలోకి రావాలంటే ఇక్కడ పోర్టబుల్ గ్రాండ్ నొక్కితే పియానోలోకి వస్తుంది. ఈ విధంగా మీరు ఈ యొక్క కీబోర్డ్లో ఈ యొక్క బటన్స్ గురించి తెలుసుకున్నారని ఆశిస్తూ ఉంటున్నాను. మీరు ఏది కావాలన్నా ఇప్పుడు గ్రాండ్ పియానోలో ఉన్నారు, వేరే వాయిస్లోకి వెళ్ళాలంటే దీనిలో క్లిక్ చేస్తే మీరు నెంబర్ ఆఫ్ వాయిసెస్లోకి వెళ్ళిపోతారు ఫాస్ట్గా.
ఈ విధంగా మీరు యొక్క కీబోర్డ్లో బ్యాంకింగ్ సేవ్ చేసుకోవచ్చు, స్టైల్స్ ప్లే చేసుకోవచ్చు. ఇక్కడ ఏదైనా మీరు తాన్పుర కావాలంటే చేంజెస్ చేసుకోవచ్చు. ఇక్కడ వచ్చేసి మీరు స్ప్లిట్ 2DL వాడుకోవచ్చు, హార్మోని ఆర్పిజియో చేంజ్ చేసుకోవచ్చు. నెక్స్ట్ వన్ వచ్చేసి మీరు ఇక్కడ టెంపో సెట్ చేసుకోవచ్చు. ఎక్కువ తక్కువ కావాలంటే ఇక్కడ మెట్రోనామ్, మీరు మెట్రోనామ్లో మీ యొక్క ఎక్సర్సైజ్ సరళ స్వరాలు, జంట స్వరాలు వాటిని ప్లే చేసుకోవచ్చు. ఇక్కడ 2 బటన్స్ ఉంటాయి. 2 బటన్స్ ద్వారా మీరు టెంపో, కట్ ఆఫ్, రివర్బ్, ట్రాన్స్పోజ్, రెజోనెన్స్, కోరస్ అవన్నీ చేంజ్ చేసుకోవచ్చు. ఇక్కడ ఒకటి మనకి పిచ్ బటన్ ఉంటుంది. ఆ విధంగా పిచ్ బెండ్ను ఎక్కువ తక్కువ కావాలంటే కూడా సెట్ చేసుకోవచ్చు. లెఫ్ట్ సైడ్ ఉంటుంది. ఈ విధంగా ఈ బటన్స్ అన్నీ యూజ్ చేసి మీరు ఈ యొక్క కీబోర్డ్ని బాగా యూజ్ చేసుకోవాలని ఆశిస్తూ ఉంటున్నాను. ఇంకేమైనా సందేశాలు ఉంటే నాకు కామెంట్ రూపంలో తెలియజేయండి. నెక్స్ట్ వీడియో చేయడానికి ప్రయత్నం చేస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్రైజ్ ద లార్డ్.